ఓకే, నమస్కారం సార్. మీ పేరు సార్? నాగమల్లేశ్వరం. నాగమల్లేశ్వర. డైరీ ఫార్మా, రైతు సార్? డైరీ ఫామ్. డైరీ ఫామ్. డైరీ ఫామ్. ఎన్ని గేదెలు మెయింటైన్ చేస్తున్నారు సార్? 30 గేదెలు. 30 గేదెలు. 30 గేదెలు. 30 గేదెలు ఎక్కడి నుంచి ప్రొక్యూర్ చేశారు మొత్తం? ఈ డాక్టర్ గారి దగ్గర నుంచి, హనుమాన్ జాఫర్ డాక్టర్ గారి నుంచి ఒక 22 గేదెలు పర్చేజ్ చేసాం. 22 గేదెలు. మిగతావి హైదరాబాద్ లో చింతలకుంటలో ఒక 5 కొనుక్కొచ్చాం. లోకల్ ఒక 3. ఈ రోజు వచ్చిన పర్పస్ ఈ గేదెలు కొన్నాం డాక్టర్ గారి దగ్గర. ఎన్ని? 2 గేదెలు తీసుకున్నాం. 2 గేదెలు. ఈ రోజు మీకు చెప్పిన మిల్క్ కి ఎన్ని లీటర్లు చెప్పారు? డాక్టర్ గారు చెప్పడం అయితే 16 లీటర్లు చెప్పారు. నేను ఒక గట్టిగా 14-15 లీటర్లు అయితే. 14. ఏ కాస్ట్ లో తీసుకున్నారు? 1,70,000, 1,80,000. 1,70,000, 1,80,000. ఓకే సార్, మీరు ఎన్నాళ్ళ నుంచి ఇక్కడ నుంచి గేదెలను? 3 సంవత్సరాలు. 3 సంవత్సరాలు. స్టార్టింగ్ లో ఎన్ని గేదెలు తీసుకున్నారు? స్టార్టింగ్ లో 2 గేదెలు తీసుకున్నాను. 2 గేదెలు తీసుకున్నారు. ఆరోగ్య సమస్యలు ఏమన్నా ఎదురయ్యా? ఆరోగ్య సమస్యలు ఏం లేవు ప్రస్తుతానికి. కొంచెం మ్యాస్టమాటిక్ సమస్యలు ఉంటాయి, చిన్న ఏదైనా వస్తూ ఉంటాయి. పొదుగు వాపు అలాంటి. పొదుగు వాపు. ఈ పొదుగు వాపును మనం ఎప్పుడు గమనించాలి సార్? ఈ పాలు తీసేటప్పుడు డైలీ బీహార్ వాళ్ళ దగ్గర కూర్చుంటాం మేము. కొంచెం ఏదైనా రొమ్ములు అవ్వకుండా ఏదైనా సమస్య వచ్చినప్పుడు ఎమ్మనే చెప్పి అడిగి తెలుసుకోవాలి. అసలు ఎలాంటి పరిస్థితులు అసలు ఈ పొదుగు వాపు అనేది రావడానికి ఆస్కారం? ఈ పాలు తీసినామనే బ్యాక్టీరియా ఫామ్ అయిపోయి దాని వల్ల సమస్యలు. కింద క్లీనింగ్ లేకపోవడం ఉన్నా గానీ గేదె పాలు తీయగానే పడుకోగానే బ్యాక్టీరియా ఫామ్ అయ్యి ఈ మ్యాస్టమాటిక్ సమస్యలు వస్తూ ఉంటాయి. అలాంటి సమస్యలు అదేనా? ఇంకా వేరే ఇవన్నీ కామన్ చిన్న వస్తూ ఉంటాయి, జ్వరాలు ఇవన్నీ సమస్యంగా. మీరు కొన్న 22 గేదెలు ఏమైనా లాస్ అయిన సందర్భాలు ఏమైనా? మా దగ్గర అంటే ఇంతవరకు రిపీట్ 2 సార్లు రిపీట్ అయినా బుల్ క్రాస్ చేయించుకుంటాం, బాగానే ఉన్నాయి. లాస్ ఉంటుంది కదా సార్, గేదె అనేది చనిపోవటం అలా ఏం లేదు ఇంతవరకు. ఇలాంటి సందర్భం ఏం ఎదురుగా? ఏం లేదు. చిన్న జ్వరాలు మ్యాస్టమాటిక్స్ ఇలాంటివే కానీ ఇంకా పెద్ద సమస్యలు ఏం లేవు. పెద్ద సమస్యలు ఏం లేవు. ఇప్పుడు మీరు తీసుకెళ్ళిన మొత్తం 30 ఉన్నారు. ఈ 30 సంతానోత్పత్తి పెరిగి ఎన్ని అయినాయి ఇప్పుడు వరకు? 25 అయినాయి. అవి ఇవే క్వాలిటీ అవుతున్నాయి. హర్యానా అయితే మంచి సెమను బుల్లు బట్టి మంచి దూడలు వస్తా ఉన్నాయి. మీరు బుల్ ఆడుతున్నారు లేకపోతే ఏమన్నా సెమన్? బుల్లు ప్లస్ సెమను 2 వాడుతాం. 2 వాడుతున్నారు. ఎన్ని బుల్ మెయింటైన్ చేస్తారు? ఒక బుల్. అది ఎప్పుడు తీసుకున్నారు బుల్? అది 3 years అయింది తీసుకున్నారు. 3 years. పర్ లీటర్ ఎంత అమ్ముతున్నారు మీరు? 85 రూపీస్. 80 రూపీస్ ఏరియాని బట్టి. మీరు ఏమన్నా డైరీ ఫామ్ కి ఏమన్నా పోస్తారా లేకపోతే డైరెక్ట్ కస్టమర్లు? డైరెక్ట్ కస్టమర్లు వచ్చి తీసుకుంటారు మా దగ్గర. కస్టమర్లు వచ్చి తీసుకుంటారు. పాయింట్ ఉంది, ఆ పాయింట్ కి వచ్చి కస్టమర్ తీసుకుంటారు. మిగిలినవి బయట స్పీడ్ షాప్ పోస్తాం. లైవ్ స్టాక్ ఏమన్నా వస్తారా లేకపోతే ఒక చోట షిఫ్ట్ చేసి? లేదు, ఒక సెంటర్ పాయింట్ ఉండిద్ది, ఆ పాయింట్ దగ్గరికి వచ్చి పోయించుకెళ్తారు. ఎందుకు లైవ్ రాగలిగిన వాళ్ళు వస్తా ఉంటారు, డైరీకి వచ్చి పోయించుకెళ్తా ఉంటారు. రాలేని వాళ్ళు పాయింట్ ఉండిద్ది ఊళ్ళో, పాయింట్ లో పోయించుకెళ్తా ఉంటారు. బయట రైతు అయితే మామూలుగా అయితే 56 రూపాయలకి అలా డైరీలో పోస్తున్నాం. మీరు ఎందుకని 80 రూపాయలు? మా దగ్గర క్వాలిటీ ఉండిద్ది. క్వాలిటీ ఉంది బట్టి వస్తా ఉంటారు. ఈ వాటర్ ఫామ్ అనేది అసలు ఇప్పుడు ఈ పాలను తోడేసిన తర్వాత వర్షం సరే మా ఇంట్లోనే గేదె ఉంది. ఆ గేదె పాలు తోడేసిన తర్వాత పైన కొంచెం వాటర్ ఫామ్. మేమంటే నీళ్లు కలపం, మా పాలు కాబట్టి. అసలు ఈ వాటర్ అనేది ఎందుకు ఫామ్ అయింది అసలు? ఈ ఎంత 10 ఫ్లాట్ ఉన్న గేదె పాలకు కూడా వాటర్ అనేది వస్తా ఉండేది ఒరిజినల్ పాలు అయితే. ఈ పొడి కలిపితే వాటర్ అనేది రాదు. ఒరిజినల్ పాలు ఏదన్నా సరే పాలు ఎంతో కొంత వాటర్ వస్తా ఉంటాయి. వాటర్ అనేది రాకుండా ఉండవు. అదే నేనేది ఏంటంటే పచ్చి మేత కొంచెం టేస్ట్ చేసిన వాటర్ వచ్చేసింది. అసలు పూర్తిగా ఎండు చొప్ప అలాంటివి అలా వాటికి రావని అంటున్నారు. అంటే పెరుగు అనేది కొంచెం తీయగానే వాటర్ వస్తా ఉంటాయి, ఎంతో కొంత వాటర్ కలపపోయినా వస్తా ఉంటాయి. కలపపోయినా ఎంతో కొంత వస్తా ఉంటాయి. ఎండుగడ్డి కుట్టి ఇలాంటివి తింటే కొంచెం బాగుండి, కొంచెం పచ్చిగడ్డి తింటే కొంచెం పలచగా ఉండేది పెరుగు. కొంచెం పచ్చిగడ్డి తింటే కొంచెం పలచగా వచ్చింది. నేను తెలుసుకున్నది ఏంటంటే పుట్టి ఎక్కువ వాడటం వల్ల ఏమైందంటే ఈ వాటర్ లెవెల్ తగ్గిద్ది. 50% తగ్గిద్ది. 50% తగ్గిద్ది. పెరుగు కూడా కొంచెం బాగుండేది. అవును, కంపేర్ టు పచ్చగడ్డి తినటం వల్ల పాల కన్నా ఈ పుట్టి లేకపోతే ఎండు మేత తినడం వల్ల 25% వచ్చింది. ఇప్పుడు సపోజ్ లీటర్ పాలు తోడేసాం అనుకోండి, ఒక 50 గ్రాములు పచ్చిగడ్డి తింటే నీళ్ళు వస్తాయి. అదే కంప్లీట్ గా కుట్టి ఎండుగడ్డి వాడాం అనుకోండి 25 గ్రామ్సే వస్తాయి.
2 పూట్ల మీద ఎంత పాలు వస్తుంది మొత్తం? 2 పూట్ల మీద యావరేజ్ లేకపోతే యావరేజ్ వచ్చేసి 30 గేదెలు ఉంటే దాదాపు 100 లీటర్లు తీయచ్చు. 100 లీటర్లు 100 నుంచి 110 తీయచ్చు. 110 మేపు విధానాన్ని బట్టి 30 గేదెలు ఉంటే 100 నుంచి ఇంకా ఎక్కువ వస్తాయి. అన్ని పాడి ఉండవుగా, చూడి పాడి అన్ని ఉంటాయి కదా. ఓకే, అన్ని పాడి గేదెలు అయితే ఎన్ని లీటర్లు? యావరేజ్ 4.5 నుంచి 5 లీటర్లు తీయచ్చు. 4.5 నుంచి 5. హర్యానా ముర్రా అయితే 4.5 నుంచి 5 లీటర్లు తీయచ్చు. యావరేజ్ చూడి పాడి చూడి పచ్చి అన్ని అన్ని కలిపితే యావరేజ్. ఈ పాలు మిగలటం అలాంటివి ఏమన్నా జరుగుతుంది దేనికి? అప్పుడప్పుడు ఏమన్నా అంటే డిమాండ్ లేక? డిమాండ్ అంటే అట్లా ఏమి ఉండదు. మా ఈ సేల్ అమ్మిన వాటికి అమ్ముతాం, మిగిలిన ఏదైనా స్వీట్ షాప్ భోజనం హోటల్ అలా పోస్తా ఉంటాం. పాలు అయితే వేస్ట్ అయితే లేదు. వేస్ట్ అయితే పావు డైరీకి వేయడం. రోజుకి డిమాండ్ పెరుగుతుందా పాలకి? డిమాండ్ పెరుగుతుంది. క్వాలిటీ ఇస్తే ఎవరైనా పోయించుకుంటారు మన దగ్గర. మీకు పబ్లిసిటీ మౌత్ టాక్ వచ్చిందా లేకపోతే? అసలు నేనంటూ ఏ అనౌన్స్మెంట్ కానీ ఏ బోర్డు పెడతాం అలా ఏం లేదు. ఫస్ట్ 2 గేదెలతో స్టార్ట్ చేశాను, అక్కడికే వస్తారు జనాలు. ఇంకా సెంటర్ లో పాయింట్ తీసుకొని సెంటర్ లో పెడతాం అలా ఏం కానీ నేనంటూ అసలు ఏమి అనౌన్స్మెంట్ కానీ అసలు ఏమీ లేదు. ఇప్పుడు మా ఊర్లో వచ్చేసి దగ్గర 100 లీటర్లు సేల్స్, 150 లీటర్లు సేల్ అవుతుంది. ఒక 50 లీటర్లే స్పీడ్ షాప్ కు పోస్తాం. అది ఎప్పటి నుంచో ఖాతా ఉంది కాబట్టి అతనికి డైలీ తీసుకెళ్లి పోస్తా ఉంటాం. అసలు పాలు లాస్ అనేది లేదు, మాక్సిమం సేల్ అయితే డిమాండ్ అయితే పెరుగుతూ ఉంటుంది. అంటే ఇంకో విషయం సార్, మీకు గేదెలు ఇచ్చిన తర్వాత వీటి ఆరోగ్య సమస్యలు ఏమన్నా ఎదురైతే వాటికి సలహాలు సూచనలు మీరు తీసుకుంటారా లేకపోతే డాక్టర్ గారికి ఫోన్ చేస్తాం అమ్మంటే? ఏదైనా సమస్య రాగానే డాక్టర్ గారికి ఫోన్ చేస్తాం, మెడిసిన్ చెబుతాడు, మెడిసిన్ తెచ్చి అమ్మంటే మేము కానీ చేయటం, బీహార్లో కానీ చేయటం కానీ జరిగేది. అంటే రెస్పాన్సిబిలిటీ ఉంటుంది. ఏ సమస్య వచ్చినా సరే రెస్పాండ్ అవుతాడు. అర్ధరాత్రి ఫోన్ చేసినా కూడా రెస్పాండ్ అవుతాడు డాక్టర్ గారు. మీ ఫామ్ కి ఏమైనా విజిట్ చేసిన సందర్భాలు ఉన్నాయా? వస్తాడు చూడడానికి, వస్తాడు. నెలకు 2 నెలలకు ఒకసారి ఫోన్ చేసి పిలిపించుకుంటాను. ఏదైనా చూడు పరీక్షలు కానీ అలా ఏమైనా ఉంటే సమస్యలు వస్తాడు. ఏదైనా బాగోపోయిన గేదెను ఆయనకి ఎక్కించి పంపిస్తాము. దాని సమస్య సాల్వ్ చేసి మళ్ళీ నేను విన్నాను, మా గేదెలు మేము తోలుకెళ్తాం. దాదాపు ఒక 10 గేదెలు ఉన్నాయి అంట. ఆ 10 గేదెల వరకు ఇచ్చిన తర్వాత వాళ్ళకి ఆ ప్రాబ్లం సాల్వ్ కాకపోతే తనకు తెలియకపోతే వచ్చి దాన్ని సాల్వ్ చేసి పంపిస్తాడు. సమస్య వచ్చింది అనుకో, పెద్ద సమస్య అనుకో, ఏదన్నా పెద్ద సమస్య వస్తే గేదెని ఎక్కించి పంపిస్తాం. ఒక వారం రోజులు 10 రోజులు సెట్ అయిన దాకా ఈయన దగ్గర ఉంచుకొని ఆ సమస్యను సాల్వ్ చేసి మళ్ళీ మా గేదెను మేమే తోలుకెళ్తాం. మీ గేదెను మీరే? ఆయన ఏదైనా సమస్య వచ్చినప్పుడు ఆయనే రెస్పాండ్ అయ్యి ఆయనే దగ్గర చోట్ల ఏదైనా ఇంజక్షన్ చేయటం. ఎందుకంటే ఇది ₹2 కొనేది కాదు కదా, లక్షల్లో ఉంది. అవును, ఏదైనా సమస్య వచ్చినప్పుడు ఆయన దగ్గర చూస్తాడు. చిన్న సమస్య అయితే మేము ట్రీట్మెంట్ చేస్తాం. మెయింటెనెన్స్ కాస్ట్ వరకు ఇస్తారా? ఏమి ఉండదు, కాకపోతే ఎక్కించుకెళ్ళి ఎక్కించి రావడం వాటికి అంతవరకు భరాయిస్తారు. అలా ఏమి ఉండదు. ఒకసారి అమ్మిన తర్వాత మళ్ళీ దానికి వచ్చి దాన్ని చూసుకోవటం అనేది ఎవరు చూడరు. అవును, ఎవరు మనకైనా భారం. ఒక రోజు చూడాలన్నా కూడా భారం. మేమేదో ఇక డాక్టర్ గారికి ఫోన్ చేస్తా ఉంటాం. అటు వచ్చినప్పుడు ఒక 4-5 డైరీ ఫోన్స్ వస్తా ఉంటాడు. మా ఏరియా వచ్చినప్పుడు వస్తా ఉంటాడు 2-3 నెలలకి ఒకసారి. మీరేమన్నా రిఫర్ చేసిన సందర్భాలు ఉన్నాయి వేరే వాళ్ళకి, అక్కడికి వెళ్ళి తీసుకోండి పర్వాలేదు మీరు ఇచ్చిన సందర్భాలు? నన్ను అడిగితే ఎవరైనా తీసుకోమంటాం. మీరేమైనా ఇప్పించిన సందర్భాలు ఉన్నాయి? నేను 2-3 ఇప్పించాను. 2 రైతా లేకపోతే రైతులకి? పాలు ఎక్కువ రోజులు మిల్క్ ఇచ్చింది కాబట్టి సాటిస్ఫాక్షన్ కంపల్సరీ అవుతాయి. అంటే అది మేపే విధానాన్ని బట్టి కూడా ఉండేది. ఇప్పుడు మేమేదో తోలికెళ్ళాము, మాకు పాలు ఇవ్వట్లేదు, అక్కడ 14 లీటర్లు 15 లీటర్లు ఇచ్చింది, 16 లీటర్లు ఇచ్చింది అంటారు ఒక్కొక్కరు. దాన్ని మేత వేస్తేనాక ఇప్పుడు 8 లీటర్ల పూటకు పాలు వేస్తుందంటే దగ్గర 4 కేజీలు దానా వేయాలి. దానా వేసి ఎండుగడ్డి పచ్చిగడ్డి సమృద్ధిలో మేపగలిగితేనే గేద. ఏదో తోలికెళ్ళాము కట్టేసాము పాలు ఇవ్వట్లేదు అంటే అది డాక్టర్ గారు చేయలేదు, ఇంకొకళ్ళు ఎవరు చేయలేదు. అది మేపగలిగే దమ్ము ఉంటే దాంట్లో 16 లీటర్లు అన్నది 18 లీటర్లు కూడా ఇచ్చింది మనం మేపే విధానం. ఓకే సార్, ధన్యవాదాలు. లొకేషన్ సార్ మీది ఎగ్జాక్ట్ లొకేషన్ ఇంకోసారి చెప్తారా? దుగ్గిరాల మండలం ఏమని, గుంటూరు జిల్లా. ఓకే సార్, కంపల్సరీగా విజిట్ చేస్తాను మీ ఫామ్ కూడా ఏదో టైంలో.